హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన వీడియోలో జలుబు ఇంకా దగ్గు కేవలం 3 రోజుల్లో మాయమైపోయే మంత్రాన్ని అయితే చెప్పబోతున్నాను. సో ఈ వీడియోని కొంచెం కూడా స్కిప్ చేయకుండా ఎండ్ వరకు చూడడానికి అయితే ట్రై చేయండి. మంచి క్వాలిటీ అయిన దాల్చిన చెక్క మీరు చూస్తున్నారు కదండి, అంత సైజులో ఒక 2-3 అంగుళాల సైజులో మనం తీసుకోవాలి. అది ఒక గిన్నెలో వేసుకుందాం. తర్వాత అల్లం మీరు చూస్తున్న సైజ్ అండి, ఇది కూడా 2-3 అంగుళాలు అయితే ఉండాలి. అల్లాన్ని చక్కగా చెక్కు తీసేసుకొని చిన్న చిన్న ముక్కలుగా మీరు చూస్తున్న విధంగా సన్నగా తరుక్కొని అదే గిన్నెలో వేసుకోవాలి. అల్లం రక్తంలో ఉన్న కొవ్వుని తగ్గించి మన రక్త కణాల్ని బలపరుస్తుంది. అల్లంలో యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఉండడం వల్ల మనం జలుబు నుంచి ఇంకా దగ్గు నుంచి తొందరగా కోలుకోవడానికి మన బాడీకి హెల్ప్ చేస్తుంది. ఇప్పుడు ఇందులోనే ఒక 2 లవంగాలను అయితే తీసుకోవాలి. కేవలం 2 లవంగాలు తీసుకుంటే సరిపోతుందండి. లవంగాల్లో యాంటీ ఆక్సిడెంట్స్ ప్రాపర్టీస్ అనేవి చాలా ఎక్కువగా ఉంటాయి. అందువల్ల మన ఇమ్యూన్ సిస్టమ్ అనేది చాలా మెరుగుపడుతుంది. ఈ లవంగాల వల్ల నోటికి సంబంధించిన ఏమైనా ఉంటే అంటే దుర్వాసన అలాంటివి ఏమైనా ఉన్నా కూడా చక్కగా పోతాయి. ఇప్పుడు ఇందులో ఒక 1/2 లీటర్ వరకు నీళ్ళని వేసుకొని స్టవ్ మీద పెట్టి 10 నిమిషాల పాటు దీన్ని బాగా మరిగించుకోవాలి. 10 నిమిషాలు మరిగించుకోవడం అంటే నీళ్లు తిరగబడతాయి కదండి, అంటే ఇలా పొంగులు వస్తాయి కదా, అలా పొంగు రావడం స్టార్ట్ అయిన దగ్గర నుంచి 10 నిమిషాలు ఖచ్చితంగా మనం ఈ నీళ్ళని మరిగించుకోవాలి. ఆ తర్వాత స్టవ్ ఆఫ్ చేసుకొని ఒక 3 నిమిషాల పాటు ఈ నీళ్ళని మనం చల్లారి పెట్టుకోవాలి. ఈలోపు ఒక నిమ్మకాయ తీసుకొని దాన్ని సగంలా కట్ చేసుకొని ఒక హాఫ్ చెక్క నిమ్మరసాన్ని ఒక గిన్నెలోకి తీసుకొని రెడీగా ఉంచుకోండి. నిమ్మరసం వేసుకోవడం వల్ల జలుబు నుండి ఇంకా గొంతు నొప్పి నుండి నిమ్మరసం అనేది మనల్ని కాపాడుతుంది. మనం ఆల్రెడీ మరిగించి ఉంచుకున్న డ్రింక్ కొద్దిగా చల్లారింది కదండి, ఇప్పుడు మనం దాన్ని ఒక గ్లాస్లోకి సగం వరకు వడగట్టుకుందాం. అంటే ఒక 50 to 75 ml వాటర్ని మనం వడకట్టుకుందాం. తరువాత ఒక టేబుల్ స్పూన్ హనీని మనం ఇందులో యాడ్ చేసుకుందాం. హనీ వేసుకోవడం వల్ల తాగడానికి కొంచెం టేస్టీగాను ఉంటుంది, ఇంకా హెల్దీ కూడా. ఇంకా చివరిగా మనం ముందుగా పిండి పక్కన పెట్టుకున్న నిమ్మరసాన్ని ఒక టేబుల్ స్పూన్ యాడ్ చేసి మొత్తం అంతా బాగా కలిసేలా కలుపుకోవాలి. ఇప్పుడు ఈ డ్రింక్ ఉదయం ఇంకా సాయంత్రం 2 పూట్ల 3 రోజులు వరుసగా తాగాలండి. నిజంగా చాలా మంచి రిజల్ట్స్ అయితే మీరు తప్పకుండా చూస్తారు. మీరు ట్రై చేసి మీకు ఏ విధంగా వచ్చిందో కమెంట్ సెక్షన్లో తప్పకుండా కమెంట్ చేయండి. అలా కమెంట్ చేయడం వల్ల మిగిలిన వాళ్ళు కూడా మీ కమెంట్ని చదివి ఈ డ్రింక్ని ట్రై చేస్తారు. ఈ డ్రింక్ని తాగే ప్రతిసారి గోరువెచ్చగా తాగడం మాత్రం మర్చిపోకండి. అంటే టీ తాగుతాం కదా, ఆ వేడిగా తాగినా పర్వాలేదు కానీ చల్లగా మాత్రం తాగొద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సపోర్ట్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.